반갑습니다. 코인월드의 알파조입니다. 리플과 비트코인, 이더리움 이렇게 매매하실 때마다 언제 사고 언제 팔지 불규칙적이고 정말 어렵고 스트레스 많이 받으시죠? 장기 투자나 단기 투자에서 목돈 만들려고 하는데 마음처럼 쉽지 않으실 겁니다. 제가 수년간의 개발과 연구 끝에 드디어 해냈습니다. AI 자동 매매 프로그램이 개발돼서 백테스팅까지 전부 완료했는데 수익률과 승률이 정말 대박입니다. 바로 어떻게 돌아가고 수익이 나고 손실이 나는지 투명하게 공개하도록 하겠습니다. 우선 자동 매매 프로그램의 핵심 기능을 살펴보게 된다면 물론 AI가 실시간으로 상황을 분석해서 자동 거래를 실행하게 된다는 거고요. 데이터 기반 분석을 해서 차트나 보조지표, 뉴스 커뮤니티 등 정보의 다양한 데이터를 종합적으로 고려해서 투자의 판단을 내린다는 거고요. 맞춤형 전략 설정을 통해서 우리가 원하는 전략을 감정을 싹 빼놓고 AI가 철저한 규칙 안에 매매를 한다는 겁니다. 그래서 제가 지금 활용할 수 있는 방법을 알려드릴 텐데 코인 매매 같은 경우는 저점에 사서 고점에 파는 게 기본적이겠지만 선물 거래를 통해서 올라가거나 떨어지더라도 수익 창출이 가능한 양방향 투자 매매를 프로그램에 대입이 되어 있습니다. 그렇기 때문에 국내 거래소보다는 해외 거래소를 통해서 이 API라는 개인 네트워크 주소를 연결해서 프로그램이 자동으로 돌아가게 만들어 뒀고요. 개인 개발했기 때문에 제가 원하는 전략과 커스터마이징이 가능하다는 겁니다. 그래서 제가 직접 우리 구독자분들에게 전부 다 한 분 한 분 강의를 해드리고 어떻게 사용해드리는지 개별적으로 다 알려드릴 거고요. 제가 이제부터 24시간 동안 $100로 테스트를 여러 번 돌린 결과 7번의 매매 중에서 6승 1패로 승률이 85%가 나왔다는 겁니다. 그 매매 기록과 어떻게 돌아가는지 공개를 해드릴 거고요. 수익은 $100 중에 $24가 나오면서 시드 대비 24%의 수익률이 나왔다는 겁니다. 지금 바로 실제 구동되는 프로그램 매매 현황까지 공개해 드리도록 할 테니 영상 끝까지 집중해 주시고요. 이 프로그램 받으시는 방법은 영상 끝에 공개해 드리도록 하겠습니다.
결과 이렇게 실제로 매매가 돌아가는 프로그램 확인해 보셨으면은 정말 바로 사용해 보시는 게 좋을 것 같습니다. 제가 구독자분들에게만 100% 무료로 알려드릴 거고, 어떻게 사용하는지 방법이나 교육도 제가 딱 선착순 100명만 딱 해드릴 테니까 바로 신청하시고, 받으시는 방법은 영상 하단에 더보기란 보시면은 이렇게 파란색 링크가 하나 있고요. 아니면 고정 댓글을 확인해 보시면은 이렇게 파란색으로 링크가 하나씩 있습니다. 이 링크를 클릭하게 되시면 이렇게 간단한 설문지가 하나 나오게 되는데, 여기서 자동 매매 프로그램 클릭하시고 이 프로그램 받으시고 사용하실 연락처 010-2345-5161 이렇게 구독자분들 번호를 여기다 입력하셔야 되고, 제가 이거 예시로 번호를 입력한 거라 이렇게 똑같이 보내시면 안 되고요. 이 프로그램을 받으실 연락처, 구독자님 연락처를 정확하게 기입하시고 제출을 눌러 주셔야 이렇게 코인월드 노하우 자료 무료로 받기 신청이 완료가 됩니다. 그래서 이렇게 정확하게 입력해 주셔야 제가 확인하는 대로 선착순 100분만 딱 드릴 테니까 빠르게 신청 보내주시고요. 오늘 영상은 딱 이것만 드리려고 업로드를 했기 때문에 여기서 마무리해 보도록 하겠습니다. 지금까지 알파조였습니다.